އާދެ، މި މާކެޓް ވެގެން މިދަނީ މިހާތަނަށް މާލޭގަ، މާލޭ ސިޓީގަ ބޭއްވޭ އެންމެ ބޮޑު ނައިޓް މާކެޓް ކަމަށް ވެގެން. ތިޔަ ބޭފުޅުންނަށް ދެންމެ ތައާރަފްގަ އިވިވަޑައިގަންނަވާނެ 720 ސްލޮޓް މިތާގަ މިހާރު ހުރިކަމަށް. އެއީ މިއަދާ ހަމަޔަށް އައިއިރުގަ ރެކޯޑެއް. މީގެ ކުރީގަ 500 ކޮންމެސް ވަރެއް ހަމަޖެހިފަ އޮތީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި މާކެޓުގަ 720 ސްލޮޓް ހުރިކަން އެއީ މިކަން ކުރެއްވި ފަރާތުން މިކަމަށް ދެއްވި ފުރިހަމަކަމާ މި ޕްރޮމޯޓް ކުރަން ކުރެއްވި މަސައްކަތުގެ ނަތީޖާކަން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު އުފަލާ ހިތްހަމަޖެހުމާއެކު ދަންނަވާލަން. އާދެ، ނައިޓް މާކެޓަށް މިތަނަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ތަހްނިޔާ ދަންނަވަން. އާދެ، ތިޔަ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު ހަވީރު މިތަނުގަ ތައްޔާރު ކުރުމުގެ މަސައްކަތް ވަރަށް ފުރިހަމަޔަށް ދިޔަ. ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ޓެންޓުތަކެއް، ރެޑީމޭޑް ޓެންޓުތަކެއް. އެ ޓެންޓުތައް އެއީ ގާތްގަނޑަކަށް މި މާކެޓުގަ މިހިރަ ސްލޮޓްތަކުގެ ގާތްގަނޑަކަށް 35% ޓެންޓް. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން މިހާރު ނިންމާފަ ވާނީ، މިހާރު މި ކުރިއަށް ގެންދަވާ މީޑިއާ، ކޯ މީޑިއާ މޯލްޑިވްސްގެ ފަރާތުންނާ އެކުގަ ދެން އަންނަ މި ނައިޓް މާކެޓުގަ މުޅިން ހުންނާނީ ރެޑީމޭޑް ޓެންޓް. މިތާ ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވާ ބައެއް ޓެންޓުތައް މިހިރީ އަމިއްލަޔަށް ހަދާފަ ހުރި ޓެންޓުތަކެއް. އެހެންނަމަވެސް، ދެން އަންނަ ނައިޓް މާކެޓުގަ ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ ރެޑީމޭޑް ޓެންޓްތަކެއް. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މާލޭ، މާލޭ ސިޓީގެ ވެސް އަދި ރާއްޖެ ތެރޭގެ ވެސް އެންމެހާ ރައްޔިތުންނަށް ފުރިހަމަ ޚިދްމަތް ދިނުމުގަ އެކަށީގެންވާ ސްޓޭންޑަޑެއް ބަހައްޓައިގެން ކުރިއަށް ގެންދެވޭތޯ. މިހާރު ކަންތައްތައް ހުރި ގޮތުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދޭންވާ ވަރަށް ގިނަ ޚިދްމަތްތަކެއް، މިކަހަލަ ޚިދްމަތްތަކެއް މިދަނީ އަޅުގަނޑުމެންނަށް ނުދެވި. ސަބަބުތައް ކޮންމެހެން މިތާ ހާމަކުރާކަށް އަޅުގަނޑު މިރެއަކު ނެތި. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ހިތްވަރާއެކު މަސައްކަތް ކުރަމުން މިގެންދަނީ މިކަހަލަ ކިތަންމެ ކަންތައްތަކެއް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް މާލޭ ސިޓީ ކައުންސިލުންނާ އަދި އެހެނިހެން ޕްރައިވެޓް ދާއިރާތަކުން ވެސް އެކުވެގެން އަތުގުޅާލައިގެން ކުރިއަށް ގެންދެވޭތޯ. އެ ޚިދްމަތްތައް އަޅުގަނޑުމެން ދިނުމުގަ ފަހަކަށް ނުޖެހޭނެ. އާދެ، މާލޭ ސިޓީ ކައުންސިލަށް މިވަރުގެ ކަމެއް ކުރެވޭނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެންކަން ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މިރޭ ބައިވެރިވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ އަދި މިތަނަށް ވެދެވަޑައިގެން ނިކުމެވަޑައިގެން މިތާގެ ބާޒާރު ކުރައްވާ އެންމެހާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވަނީ މި މާކެޓް މީ ކާނިވަލެއް ކަހަލަ މާކެޓެކޭ. މިތަނުގަ ތިޔަ ހުރިހާ ބޭފުޅުން އެކި ތަންތަނަށް ވިޒިޓް ކުރައްވާ، އެއްޗެތި ބައްލަވައިގަންނަވާ ހައްދަވާ އިރުގަ ތިޔަ ބޭފުޅުން ގެންގުޅުއްވާ ސްޓޭންޑަޑްތަކެއް ބަހައްޓަވަން ވާނެ. އެއީ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ، އެކަކު އަނެކަކަށް އޯގާތެރިވުމާ، އެކަކު އަނެކަކަށް މި ތާގަ މި އުޅޭއިރުގަ އެކުވެރިކަމާ އެއްބާރުލުން އެއީ ކޮންމެހެން ގެންގުޅެން ޖެހޭނެ ކަންތައްތަކެއް. އެ ސްޓޭންޑަޑްތައް މިހާ ގިނަ ބަޔަކު އެއްވެގެން އުޅޭއިރުގަ ނުގެންގުޅެފީވިއްޔާ ދިމާވެދާނެ ނުރައްކާތެރި ކަންތައްތަކާ ހިތާމަވެރި ހާދިސާތައް ހިނގުން އެއީ ދުރުގަ ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، މާލޭ ސިޓީ ކައުންސިލުން އަޅުގަނޑު އަދި ކައުންސިލުންގެ ފަރާތުންނާއެކުގަ އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މިތަނުގަ ތިޔަ ބޭފުޅުން ހަރަކާތްތެރިވެވަޑައިގެން އުޅުއްވާއިރުގަ އެއްބަނޑު އެއްބަފާކަމާ، އެކުވެރިކަމާ، އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، އޯގާތެރިކަން ހިފަހައްޓަވައިގެން މިތާ އެތެރޭގަ ތި އުޅުއްވާ އުޅުއްވުމުގަ ގެންގުޅުއްވާށޭ. އަދި މިތަނުގެ އުފާ ފާޅުކުރުމާ އެކަންތައްތައް ގެންދާއިރުގަވެސް މި ސްޓޭންޑަޑް ހިފެހެއްޓުމަކީ މުޅި ސިޓީއަށް ލިބޭ ހިތްހަމަޖެހުމަކާ އަދި އަމަން އަމާންކަން ދެމިގެންދާނެ ކަމެކޭ. އާދެ، މި ވާހަކަކޮޅާއެކުގަ އަޅުގަނޑު މި ނައިޓް މާކެޓް، މާލޭ ސިޓީ ނައިޓް މާކެޓް ހުޅުވުމުގެ ޝަރަފް ލިބިގަންނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.